마루 같다 어? 너 저기 호모나 친구부터 야 우리 재산이 굴려야 되니까 혼자 쓰고 재수새끼 마루로 꺼져 나한테 재산아 야 송아 어디갔지 마루로 아 나 왜이렇게 웃기냐 자꾸 마루 아 왜이렇게 웃기냐 아 왜이렇게 웃기냐 야 송 마루란다 아 쟤 왜이렇게 웃기냐 왜이렇게 웃기냐 세상에 왜이렇게 웃기냐 세상에 왜이렇게 웃기냐 세상에 왜이렇게 웃기냐 세상에 왜이렇게 웃기냐 아우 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 아우